아니 다른 유튜브에서는 그냥 바로 불 보고 그냥 불 붙잖아 안 꺼지던데. 그거 중국산 아니야? 어? 중국산 아니야 그거? 아니 뭘 이거 얼마 같은데? 비싸? 비싼 거 알고 있는데 이게 시원찮냐 이거지. 아이 다이소에 있는 그 뭐냐 그럼 착하게 넣어. 너무 착하니까 싫잖아. 이게 분명 내가 봤을 때는 이건 중국산이 중국산. 타기 시작합니다. 불 붙기 시작합니다.